唔系，大家早晨，早晨，早晨。OK， 我哋低头做个祈祷先。神啊，我哋喺度敬拜你，赞美你，因为你系我哋嘅磐石，你系我哋嘅避难所。我哋喺呢个疫情里边都差唔多三个月嘅时间，虽然我哋唔可以喺教会敬拜，但系感谢神你，我哋仍然都可以喺网上同兄弟姊妹一齐去敬拜。而家麻省已经渐渐开放啦，我哋其中好多都要翻工，又要或者走出自己嘅社区。求神都继续保守我哋嘅健康，保守我哋嘅身体。叫这个病毒不要再蔓延，使我们可以过一些正常的生活，继续去荣耀主你，继续去做你的事，也都为最近种族抗议的暴乱祈祷，求神行公义，叫我们不要分化，叫暴力停止，叫我们在这个困境里面可以能够依靠你，因为知道神你是爱我们的，你是一个满有慈悲的神，满有权柄的神，因为你已经战胜死亡，战胜世界。以上的祷告是奉主耶稣基督的名义求，阿们。你圣洁当得尊贵，来心欢呼合掌，今我全属你，我的主。神你带领恩典经过，来心感恩喝彩，今献上为你属于主。我要每天我要每天
够与主人重教的事，我要为天，我要为天都赞颂。你是神，你是人，你手上显，令我满有信心，令我满有信心。我要为天，我要为天都赞颂。你是神。尽一生交于主你手中，交于主你手中。尽一生交于主你手中，交于主你手中。尽一生交于主，尽一世交于主你手中。Okay, 马太福音五章十三至十六节，我们一起读啊，可以。你们是世上的盐，盐若失了味，怎能再咸呢？以后无用，不过丢在外面，被人践踏了。你们是世上的光，成造在山上是不能隐藏的，人点灯不放在斗底下，是放在灯台上，就照亮一家的人。你们的光也当这样照在人前，叫他们看你们的好行为，便将荣耀归给你们在天上的父。我们都能够在这个世上能够做盐做光，去做神的事。我们唱下面这一首歌，okay， 我们唱这一首求主，求主用我。
彼得前书二章二十四节，他被挂在木头上，亲身担当了我们的罪。我们既然在罪上死，就得以在义上活。他受的鞭伤，你们便得了医治。约翰福音十四章二十七节，我留下平安给你们，我将我的平安赐给你们。我所赐的不像世人所赐的，你们心里不要忧愁，也不要胆怯。我们唱下边这首歌，用这首歌是平安，藉着这首歌带给大家的平安。风雪世界刮着狂风暴雨，我心亦是混土安睡。无论是怒灰暗，忧伤困倦，你让我浸温。磐石之处，难明了着我。我心藏着不死盼望。耶稣是我牧者，永在我旁。你将你的恩降为我。主，你赐下平安，不像世人所赐。我的心不知再忧愁，也不用担忧。主，你赐下这平安，是用重压困难的恩典，就变成是我的意志，受刑罚让我得到。赦免，就算世界刮着狂风暴雨，我心亦是稳妥安睡。无论前路灰暗，忧伤困倦，你让我站稳。磐石之处，就算困锁劫难，仍要走。我心藏着不死盼望，耶稣是我牧者，永在我旁。你将你的柔光为我，
主你赐下平安，不像世人所知，我的心不必再忧愁，也不用担忧。主你赐下这平安，是用重价换来的恩典，受鞭伤使我得医治，受刑罚让我得到。謝謝 Maria 嚇，嗯，咁我哋一齊嚟祈禱啊，好冇？天父，我哋多謝你俾我哋有呢段時間，我哋可以一齊敬拜。雖然外邊咧係好多嘅動亂，但係我哋喺你嘅裏邊，亦都喺我哋嘅敬拜裏邊，我哋願主你嘅平安充滿我哋。我哋知道好多嘢我哋冇辦法控制，但係主你喺嗰位做奇妙工作嘅神。好像你過去怎樣在我們身上安排了很多事是我們沒有想過，以致我們能夠去認識你。今天我們也都同樣的在當中去仰望你，在這個世界都變了天，好像全世界都在很需要的情況裡面，我們想到很多沒有工作的人，我們想到很多他們需要面對生活的人，我們面對很多他們面對即是生死的問題，很多的人，主要我們在當中紀念，我們在當中去求主真是工作，讓你的平安能夠臨到他們，因為在各樣這些困難當中，你的超然的平安是能夠給我們有力量，給我們有一個確據。主要我們知道今天我們相信你的，我們有一個確據，就是在這些裡面我們是仰望著一個不變的一個應許，就是我們可以跟你永恆的一起。雖然現在我們世上有很多很多這些東西，好像我們周圍衝擊著我們，但是主你的平安在這些裡面就叫我們體會到是不會奪去的。主你給我們的生命沒辦法奪去，你給我們的一切豐富的恩典沒奪去，你給我們能夠在屋企裏面跟家人一起平安是沒有奪去。主我們獻上一切讚美和感恩，主我們也都當中願意你繼續去帶領。我們知道麻州都進入可能第二個 phase， 有更多的餐館或者各樣的商鋪是開始，我們也都有弟兄姊妹開始能夠翻工，求主你保守。當我們知道這一兩日的很多的活動裏面亦都有一些增加了的感染的人數，我們都願意你去保守。當我們個個都開始工作的時候，讓這個的繼續去彼此去看顧、彼此去照顧的一個心，是為其他人著想的心能夠繼續存在。求主你去當中帶領著我們，讓這個的疫情帶給我們最重要的一個彼此相顧的、彼此去關心、彼此去參與幫助的一個心能夠繼續充滿我們。主我們為到教會繼續仰望，我們有青年部的牧師面試之後，我們都繼續等候你的安排，等候你的進展。主你去親自的 去感動、去帶領，讓你向當中去確認哪一個是來到我們當中。主你繼續去帶領我們很多的年長的弟兄姊妹，他們可能在疫情繼續推展的時候，仍然是沒有辦法去到平時他們習慣有機會接觸人的地方，他們都很多未必是好像我們這樣在這個線上是這樣習慣。主你都讓這個他們能夠有一個機會能夠有溝通，因為主如果我們沒有溝通，是一個很大的一個對我們很大的失落，也是很大的不能夠實際的對我們有好處。
我哋求主你藉住佢哋嘅家人，藉住關心佢哋嘅人，可以喺當中能夠接觸。主，我哋將Stephen 交喺你手中，喺呢個禮拜佢繼續開始進展，有好嘅進展，有檢查同埋各方面，我哋都將呢個嚟緊係希望好快能夠安排到佢能夠順利做手術呢個事情，交喺你手中，保守一切。你點樣去帶領佢喺呢差唔多好長嘅時間，喺呢個痛楚當中嚟保守佢，亦都喺呢個時間裏邊，你繼續要帶領佢開始去能夠處理呢個佢令佢唔舒服嘅一個狀況。求主保守一切，俾佢各方面嘅需要，各方面嘅一切都能夠得到你嘅保守，特別向呢個醫生安排同埋各樣嘅手術嘅安排，護士各樣嘅細節，主啊，你掌管一切，因為你係眷顧我哋，我哋嘅頭髮你都數過，你向當中去對我哋每一個，你係去看顧我哋，讓我哋去完全嘅將佢交喺你手中，佢亦都完全嘅依靠你，佢哋一家都仰望你嘅時候，你就俾佢哋經歷從你而嚟各樣嘅福分。我哋都繼續將 Annie 佢嘅情況交喺你手中，主你帶領佢嘅狀況，主你讓佢更加慢慢嘅好轉，讓佢而家慢慢嘅多可以有各樣嘅開放嘅時候，讓佢能夠得到物理治療各方面嘅幫助，亦都佢嘅藥物能夠幫助佢而家現有嘅情況係繼續嘅保持好嘅狀況。主要我哋每個都有各樣嘅需要，可能我哋冇機會去分享，但主你聆聽我哋，你嗰位聽禱告、聽我哋呼求嘅神，讓我哋嚟到你面前呼求。你都帶領我哋去到我哋能夠分享嘅弟兄姊妹嘅當中，我哋彼此能夠互相嘅能夠聽得到，能夠彼此能夠明白，以致我哋體會到呢種你俾我哋嘅愛係存在喺人間。我哋求主繼續帶領我哋，幫助我哋。感謝你聽我哋同心嘅祈禱，奉耶穌基督嘅聖名。阿門。好，我哋今日咧繼續去嚟思想尼家書的信息，是不是尼家書的信息？大家看不看到啊？看到。好啊。那我們今天是尼家書的信息的第三個部分，這個六章八節，是吧？最後一個部分是全謙卑的心與你的神同行，全謙卑的心與你的神同行。咁我哋都好熟悉呢個經文啦，係嘛？我哋都希望我哋都記得背咗佢啦。世人啊，耶和華已指示你何為善，他向你所要的是什麼呢？只要你行公義、好憐憫、存謙卑嘅心，與你嘅神同行，與你嘅神同行。咁我神對我哋嘅目的係啲咩呢？我哋一路聖經裏面有好多好多嘅經文，但係有一節經文係我哋一定要知道，亦都係我哋整個人生的目的的方向，我們說就是我們要神期望我們是像基督，羅馬書第八章二十九節，也都期望我們跟基督一樣，跟神一樣完全。我們上次都提到這個部分，我們說我們很難達到完全，但是如果我們真的好憐憫，我們就都有些似神了，我們如果我們真的好憐憫，也都行公義的時候，咁呢個過程，其實神去幫我哋去達到呢個目的嘅過程係漫長嘅。你話漫長係咩？幾長啊？就係我哋信主開始啦，直到我哋見佢嘅面啦，咁我哋話呢個過程叫做分別出嚟嘅成聖嘅過程。咁神要我哋有佢嘅呢種嘅生命，像基督嘅生命係一種善嘅生命。咁呢個善嘅生命咧，我哋話上次我哋提到，行公義、好憐憫，其實就等於十戒的四到十戒，就是一個對人對己的一個那種嘅善嘅表達。咁而今日我哋睇嘅最尾呢一部分咧，全謙卑嘅心與神同行，當然講到與神啦。咁當然係頭嗰三個戒命啦，就係同神嘅關係。所以呢個其實好重要。我哋呢一節經文咧，其實都表達咗一個我哋同人同神，同我哋自己之間嘅好重要的關係。如果我哋真係行公義咧，我哋必定同時咧就好憐憫
因為這個的實質的生命是在這些層面裡面都會彰顯出來。當然我們說我們自己在這個聖靈的果子上面，我們說我們有喜樂這樣喜樂，但喜樂都未必個個都立刻全部都達到那個喜樂的那個情況，我們都會有進展。但如果我們講到這個公義和憐憫這個生命，就是如果我們真的活出一個真實的行公義，亦都我哋就會同時係帶住個憐憫嘅心，嚇、啊！咁呢個真嘅公義同埋憐憫嘅心，亦都就係愛人如己嘅心，嚇、啊！亦都愛人如己嘅時候咧，就影響呢個世界啦。啊，神要我哋藉住呢個傳達呢個愛人如己嘅心咧，去感染呢個世界，而且佢哋體會到佢哋有愛人如己嘅時候，先至可以講到咧去愛神嘅。嚇、啊，有陣時係咁樣樣嘅步驟，所以你見到今日咧呢、這個。這個的次序呢，行公義好憐憫，也都後面才是全謙卑的心與神同行，是一個這樣的次序，是很特別的，不是一個偶然的一個情況。行公義和好憐憫，我們上次說過了，上次是特別好憐憫的時候，我們特別有一節經文提到雅各書章十三節，他說因為那不憐憫人的也要受無憐憫的審判，憐憫原是向審判跨城。我們說這個審判就是公義的啦，是不是？另外也是憐憫，我們就說神那個兩個很特別的屬性呢，是同時一起並存、啊、並存的時候，就我們說耶穌基督又公義 又這個愛我們，所以他又 fulfill 了完成了神對公義的要求，又為我們寫在十字架上達到表達神的慈愛。我們可能很多時候我們這樣去明白，但這裡特別提到一個很重要的觀念，就是其實憐憫是向審判跨城的。有沒有體會到這樣？因為我們個個都在這個神的恩典裡面，所以其實我們靠著神的恩典，我們就可以呢跨城，不是靠著我們自己做得什麼，我們自己能夠怎樣，或者我們有多少的義，是基督的義使到我們在神的恩典裏面，我們都在當中繼續支取神的恩典的時候，我們就能夠呢有這個的跨城跨過城這個審判，神最終仍有審判，一個最終的審判，對我們和對其他的人都有審判。但我們肯定呢，我們就是信耶穌，我們已經在這個不再按我們的罪惡來審判那個地方跨城，但還有一個審判，就是基督台前的審判，我們仍然要在當中因著我們按照神的心意去生活，我們能夠在那個審判裡面跨勝，和能夠拿到神給我們很期望我們有的獎賞。在我們最近裡面，我們看到很多很多公義，公義講公義，是吧？在公義裡面，我們都應該同時期望我們看到是有憐憫，如果不是沒有憐憫的時候，公義是完全是走去一個極端裡面，很危險的事情。所以我們、也都不要走入去一個、常常都在那裡釘釘釘釘人家死罪、那些的角度裡面。我們是一班基督徒的時候，我們明白到原來我們是一個恩典的裡面，我們又繼續用神的恩典憐憫去跨勝過，跨勝過很多罪惡，跨勝過很多這些的可能是控訴和各樣的東西。另外一句經文呢，就是、如果講到 愛人如己的時候呢，神透過耶穌基督或者是將整個律法再總結了一個很重要的，就是一個我們的 Golden Rules、就是所以無論何事，你們願意人怎樣待你們，也你們也要怎樣待人，這是律法和先知的道理。律法和先知就是講到這個聖經裡面，當然他也要講舊約聖經，舊約聖經裡面律法和先知其中一個二分法，就是包括了整本的舊約聖經的律法，就是說包括了所有的律法。當我們如果是能夠行出這個願意人怎樣待你們，你們也要怎樣待人的原則的時候呢，那呢就是神的律法的意思呢就能夠發揮那種作用。這個其實在我們以前都提過，其實在所有的很多文化裡面都存在著類似這樣的一個講法的。中國人己所不欲勿施於人，是吧？其實這裡講的什麼呢？其實講我們真的能夠實際的好行公義好憐憫的時候，我從這個角度去愛人
爱己的时候，就是你要，如果你说我去怎样对待一个人的时候，你想想如果我在那个人对我的情况里面，我想怎样，我们先从自己开始想想，哎，我如果是我不喜欢人这样对我的，即是当然这个是不喜欢那里里面，我们要留心，就是我们说 有神的话语，是吧，人去罚我们，可能我们真的做错事，是吧，要承担责任，这个没办法。但是如果我们按照神的意思，我们去说我其实一个人作为一个人在神的里面，我是有价值，有神的形象，我想人怎样对我呢，啊，你首先要这样量，我想人这样对我，我应该是这样应得的对待，然后我就用这个这样去对待人，啊，这个是那个很重要的原则，啊，不是想人怎样对我怎样怎样，是我首先我摆了我自己，我很期望人怎样对我，然后我将它摆下去对方，然后我就用这种，我就好像在它里面，我对回我自己，我这样对待它，这个就是一个最美好的一个神话，我们这样去生活的一个最基本很简单的原则，这个就能够爱人。但很多时候我们呢，我们没有办法这样做，因为我们里面有太多复杂的东西，我们很多时候期望人这样对我，其实又错了，是吧，那于是我就，啊，期望人的，啊，怎样那就变得很乱了。所以其实我们真的很需要神的帮助。所以呢，最尾这个部分，今天这个部分呢，就是讲我们必须要呢来到神的面前，存谦卑的心与神同行。那什么是谦卑呢？我以前都花了时间，好像以前都有在一些信息里面分享过谦卑，啊，这个图呢，我们看到这个人在神的面前，他体会到神是怎样去对待他，神怎样看他，而在当中他有一个正确的一个态度来看回他自己，啊。我相信今天我们怎样来到神面前呢？如果你说跪在那里，哇，跪在那里是很惨的，好像很羞愧啊，很多这样。如果是单单是这样，这个当然有啦，我们有罪嘛，是吧。但另外一部分呢，就是如果是你来到神面前，你包括了你去体会他那种接纳，那种的爱，那你那个角度呢就会有改变，你那个真实的对自己的认识有新的改变。啊，那么弥迦书特别去告诉我们，很重要呢，我们要活在神的心意里面，有一个正确关系，就是正确的认识我们自己。我们必须认识我们自己，我们 在我们自己根本是一个怎样的一个状况，我是一个怎样的人，啊，我是一个人在神面前我是怎样的人。啊，保罗呢，他其实他是一个很强的人，是吧，有些人都说他，啊，在哥林多后书说他讲话粗，很粗，很什么，很恶，他可以用很恶，是吧，他都可以带着人去捉拿基督徒，啊，那些很多是，啊，他为到自己想做的事情他是愿意付上代价的人，啊，所以他自然是有，但他当他，认识神的时候，当他讲到他是一个很谦和的人，变成一个谦和的人，啊，他面对各样的人的攻击，啊，各样的事情他都是表达一个谦和的心，他不再高举他自己，不再高举他的背景学识，我们在这个，啊，腓立比书看到，啊，他不高举他的身份，他的经验，啊，他都没有将他的经验，哥林多后书我们上次的 Young 那个，Youth Candidate，啊，来讲，就是讲这个哥林多后书他的经验他没有分享出来，他只有一个人，啊，去到三层天里面，他经历到神更大的一个实在的经历，他不跨那些，啊，而在当中但他因为他认识神的时候，他跟神接触的时候，他看到他自己也是正确地谦卑，就是说看正确地看自己，不会看低自己，他看到自己的价值，他真正的认识和自己在神里面的福分。我们看看这些经文，几个经文，啊，他说我罪人中我是个罪魁，是吧，提摩太前书第十一章十五节，其实他继续就说但我是蒙了神的怜悯。所以他跪在神面前，那个刚才那个图画，其实是他体会到他是罪魁，但是在神的里面他蒙了神的怜悯，所以他看到他在这个我这个人身上能够作为一个见证，在耶稣基督在我这个罪魁身上反而显露出一个神是一位怎样忍耐的神，是吧，所以我是一个新的角色，我在角色里面，我在神的里面，我是很重要，因为我显示出神的忍耐，啊，这个我们每一个信主的人都应该有这个这样的特别的生命，啊，
咁第二個佢更加話我係比眾聖徒最細嘅喎，最細最細嚇，我都佢都唔係主直接嘅呼喚嘅門徒啦。當然佢後來喺大馬色嘅路上，我哋話使徒中咩叫使徒咧？第一代嘅使徒就係親眼親身經歷耶穌嘅嗰啲人啦。咁保羅都算啦，大馬色嘅路上嚇聽到聲音，但係佢話佢。神仍然是賜給我這個恩典，我如果是最小最小的排隊尾的了，我都不是真的跟著你見面對面的那些12個使徒，但是你還將基督的測不透的豐富傳給外邦人，就是說他竟然領受一個托付，我們知道保羅特別的托付就是要去向外邦的人非猶太人傳福音，神將這個托付交給他，所以今天我們手上的聖經大部分新約聖經很多本都是他寫，他也都很解釋很清楚神的奧秘，基督的奧秘，新舊約裡面的關係，我們查羅馬書的時候看到，這是恩典，他看到在神的恩典裡面，他竟然你可以被神使用去做一件很偉大的事情，一個我哋今日話傳福音到萬邦，咁啊萬邦即係以色列以外嘅所有人啦，係嘛？咁呢個就保羅開始一個好重要嘅主力喎，嚇。第三個佢亦都提到話，我原是使徒中最小嘅啦，不配作為使徒啊，係咪啊？因為我從前係逼迫教神嘅教會，而今日成為何等人神嘅恩嚇。佢特別睇到，哇！我仲逼迫神嘅教會啊，逼迫基督徒係嘛？咁啊，神應該特別應該懲罰我啦，係嘛？神的保羅在大馬色的路上已經體會到神說你做什麼逼迫我，我怎麼逼迫你，我何時逼迫你，逼迫基督徒就是逼迫我，說多嚴重啊，你說是不是逼迫神的教會是非常嚴重，我們今天看到人不斷的敵擋神去攻擊教會毀滅教會的時候，我們知道神是不會算數的，我們可以繼續在當中依靠他。看到保羅的謙卑，保罗的谦卑就是在当中的体会到，所以谦卑如果你查这个字在谦卑圣经里面或者其他定义里面，就是一个很有心的忘记自己，但他又不自卑又不自满的一个人，他呢是特别在我们基督徒更加明白的时候，就在神的里面我们看自己是合乎中道，不会去欺凌人，不会去妄断人，不会轻视人，不會炫耀自己，不會妄爭論，我們說這些的時候，其實我們經常都犯這些事，我們很多時候即會這個老我出來的時候，各樣的私欲運作的時候，我們都可能繼續在做很多事情，是類似一個表達一個這樣的人，一個其實不是謙卑的人，所以驕傲是我們裡面一個我們要對付的一個很重要的敵人。咁你話，因為喺神嘅裏邊，我哋先至睇到我哋係真實係邊個，係咪？如果我哋離開神咧，我哋係一無所有喎。我哋有其他世界上所有嘅嘢，但係冇咗神咧，其實只係一個空嘅。因為最終我哋一切都會歸於無有，嚇！我哋喺呢個疫情當中，我哋應該體會嗰啲係咩咧？嗰啲係咩咧？嗰啲嘢係真係咁重要咩？嚇！咁特別喺生死嘅時候，我哋覺得咩最重要咧？係嘛？我哋好多時候遇到一啲人，佢哋年紀大啲嘅時候，咩叫重要啊？哇，關係最重要啦嚇！你哋有孫外孫女孫嗰啲，哇，同佢哋玩嘅時候最開心啦，係咪？呢啲就係嗰個我哋體會到咩嘢重要，發覺變動緊啦，我哋可以變動緊。當你遇到真實咁啊，我哋將佢，如果我哋話我哋真係睇透世界上面嗰嘢，我哋好似傳道書講，最重要係啲乜嘢啊？哇，最重要係。敬畏神啦，緊守佢嘅戒命啊嘛，咁呢個係我哋人當中嘅本分係嘛。所以除咗基督之外，喺基督裏邊咧，神嘅計劃裏邊咧，我哋可能我哋活緊嘅就係好似羅馬書3:23，我哋繼續虧缺緊神嘅榮耀。其實神要我哋身上裏邊彰顯嘅一個，我哋係一個傑作係嘛，我係佢傑作。但係如果我哋繼續係按照我哋意思，驕傲自負，不按照神的意思享受，看回我們自己，正確看自己的時候，我們就完全繼續是沒有彰顯神的榮耀。馬丁路德說，神使我們從沒有變有，若果我們自以為豐富，神的靈便不能充滿我們，我們有的都是神給的，我是努力爭取回來的。 我們以前未信主的時候，哇，為什麼要吃飯祈禱啊？我自己賺回來的，是不是？這些是怎樣的？我們很多觀念是
我哋都個個都係自力更生啊！冇咗神嘅時候，我哋個個喺度自力更生慣啦。但喺呢啲裏邊，我哋一有少少啊成就，我哋就誇自己啊！但係我哋睇到呢、這個尼迦書咧，提醒我哋行公義、好憐憫，又跟住就全謙卑嘅心與神同行啊！點解擺喺最後啊？係好啱嘅。我哋如果有行公義又好憐憫，我哋哇，我哋做得唔錯喎，又開始驕傲又出嚟啦。所以我哋一定要有一個唔可以奪取神嘅榮耀嘅一個正確觀，就係我哋一定有謙卑嘅心向神面前。咁驕傲咧嚇，驕傲係呢個嘅謙卑嘅死敵喎。所以如果你話我哋要勝過呢個驕傲咧，唯一嘅辦法就要食呢個補品，就是、謙卑嘅補品嚇。咁有個喺十一世紀嘅呢個天主教的一個聖徒叫聖伯爾納多啊，咁佢咧就講明就知，其實咧驕傲咧係一個十二，佢描述咗十二個步驟啊，十個進路啊，佢喺呢個圖其實將佢嗰十二個進路都畫咗出嚟嚇，用個驕字嚇，係非常之有創意嚇。咁第一個佢話閒蕩嘅心就係唔緊守自己嘅心行為咧，唔緊緊嘅注意自己。跟住就開始有鬆散嘅心，鬆散就係勝過別人嘅委落啊，唔理別人嘅痛苦啊，啊，跟住咧愚蠢嘅落啦，開始做一啲啊各樣享樂啊、嬉笑啊，唔思想自己係點樣啊，開始就自誇，急於表達自己嘅意見啊，唔理別人感受掙扎，就覺得自己好同人好唔同啦，不甘心做一般人所做嘅事，要做大事啊，自大啦，開始沉醉自滿，自我欣賞，唔反思自己。跟住仲有啊，佢話僭奪啦，對長輩不敬，明顯嘅負面情緒，難認錯。跟住自疑啦，從不會低頭檢視自己真相，找藉口，虛假痛悔啦，淺薄嘅悔改，希望係得人同情嘅啫，唔係真係悔改。傲慢同埋反叛啊，公開挑戰權柄啦，自由犯罪啦，不斷嘅犯罪，唔驚審判，但佢話，但佢研究裏邊佢話，但雖然呢啲驕傲嘅時候，但佢都會對一啲罪咧，仍然係會有猶豫喎。即係話我哋唔知點解佢你可以睇佢嗰本書啦。佢有一本書專講呢、這個。咁佢話對一啲罪咧，呢啲驕傲嘅人咧，去到第十一個層面已經非常的嚴重啦。如果有數落嚟，但係佢都自由犯罪，但係有一啲罪佢仍然係猶豫唔敢做啊。點係咩咧？咁我哋都有好有興趣去睇下習慣，跟住就習慣性啦，已經變成一個習慣性犯罪。這個驕傲達到最惡劣嘅地步咧。是不怕神亦都享受最终之乐，是吧？那这个他描述得很透彻，即是十一个慢慢怎样从一个人从一个可能有骄傲的根，但慢慢慢慢就开始因为不对付不留心就越来越严重。所以骄傲是一个謙卑的死敵，在聖經裏面很多講到驕傲的箴言啊，其他地方啊，我們看幾個啊。第一個就是敬畏耶和華的在乎恨惡邪惡，驕傲狂妄並惡道呢，以歪僻的口都為我所恨惡。我們說神恨惡的就很嚴重啦，神恨惡這個邪惡更加恨驕傲，神敵擋驕傲的人，是吧？咁你話人恨惡人咧，咁更加就會陷入更多嘅罪惡裏邊，係咪？咁所以呢個係一個好嚴重嘅一個啊罪嚟嘅嚇。啊，撒旦都係驕傲而開始係嘛？驕傲帶嚟羞恥喎嚇，驕傲帶嚟羞恥呢個嘅啊，驕傲來羞恥也來謙遜人，卻有智慧嚇。咁你戴德生咧佢。在中國做到很大的事情，很多人都跟從他，他幾代都是繼續在中心的去做，他家人都在中國獻上給中國。當然他說我這些不是獻給他，有幾千千萬英鎊，他說我都會獻給中國，但後面有一句不是獻給中國，是獻給神。所以這個他好多好多，佢好多成就，有人問佢點樣可以保持翻你唔會驕傲咧？咁佢話：因為我從來都唔覺得我做咗乜嘢，一切嘅都係基督透過我去做嘅。嗱，佢賜福我，所以我
努力，所以我認定一切都是神所賜的，所以一切好處都是祂，不是我，所以我沒有很誇口。這個就是，如果誇口的時候就帶來了一個的羞恥。驕傲的人使人卑下，這個人的高傲必使人卑下，心裡謙遜的必得尊榮。這個對比，驕傲會叫人卑下，有一個列根的時候的一個例子，列根的時候他去在加州做州長的時候，他就訪問墨西哥，當時他在一個會議上就去分享他的一些事情，講話，那台下呢反而沒什麼反應，台下的人沒什麼反應，那掌聲也很少，那他非常不高興，後來他坐下之後，有一個用西班牙文的人就上去講話，那他又不識，但是跟住啲人好開心，猛拍手又好歡呼，咁佢心裏邊咧就非常驕傲，即係非常之嫉妒嚇。於是咧，人哋拍手嘅時候，佢就先拍喎嚇，做埋啲動作怪怪嘅喎。人哋歡呼之前咧，佢就先大聲歡呼喎。所以旁邊嗰個翻譯咧，就美國嘅大使咧就勸佢啦嚇，話靜靜雞話俾佢知，其實咧嗰個而家講緊嘢嗰用西班牙文嘅人咧。是講緊你頭先嗰啲嘢翻譯俾人知嚇，所以列根先知道咧，佢原來真係裏邊咧真係好心中咧驕傲嚇，所以佢呢個例子係佢一個人生裏邊一個學習啊，卑下學習開始卑下，驕傲會叫人自欺喎嚇。聖經裡面講到一個俄巴底亞，即係以東啦，俄巴底根本就係而家嘅巴勒斯坦啦嚇，巴勒斯坦佢哋驕傲，佢哋自己有。各樣的高啊，可以有屏障，可以做各樣嘅嘢，所以佢啲驕傲啊，冇人可以勝過我哋啊。咁咧，呢個驕傲咧係自欺欺人嚇，咁啊，實在好危險啊！啊，用聖經嘅預言裏邊講到呢個俄巴底亞書，講到以東最尾係一全部係冇嘅，全部被毀滅。因為當然呢個係一個預言啊，係以前未發生嘅喎。所以未來會發生是一個很危險的事情，驕傲會叫他們一無所有。這個發明這個電報的 Samuel Host， 他說我呢就實在我自己呢發明這件事沒什麼好誇的，因為呢是神呢去要將這個好東西給人呢，就要找一些人來給人的嘛，所以就找了我，所以我其實沒什麼東西，就是不是非我不成，即是神可以找第二個，但他找了我，所以我就有份於這件事情，所以這個是一個不得可誇，不要自欺，因為神真的可以找其他人，不是真的要我們，但神不要天使，不要其他方式，要人，是一個我們應該很珍惜，神呢要使用我們。我們實際需要還有很多的，我們沒有時間說了，就謙卑才能夠同神同行，這個全謙卑的心才能夠同神同行，是吧？同神同行，同神同行是有怎樣同神同行呢？我想到聖經裡面有講到同行，同行的時候有很多不同的經文，我選了幾個，第一個是同心，不同心怎樣同行呢？阿摩斯書，二人若不同心，豈能同行呢？是吧？我們必須要同神的心是相同，是吧？神的心是什麼心啊？神的心是一個憐憫的心，是一個公義的心，神是一個關心每一個人的心，神是一個行公義的一個神，一個福音要傳遍世界的心，讓我們去更加靠近神的心，才可以同神同行。其實在聖經裡面都講到這個同一個方向，同一個方向才可以嘛，同一個同行與同人同神走同一個方向。馬太福音第七章十三十四節就講到有窄門有闊門，跟住有門後面有小路有大路，即是寬門的後面是有路要行的，窄門的路即是很窄，入了去之後還有窄路有小路，所以有些人我們就咁一睇，哦，梗信耶穌啦，信耶穌之後，但係後邊仲要走。如果你走信耶穌係走窄門嘅時候，入咗窄門，跟住仲有小路喎，咁啊小路係乜嘢啊？就係要按照神嘅意思啦，去好好咁去
按照神的意思去跟随神，是吧？那这个是这样的。那一个有一个故事呢，就是有一个匈牙利的一个贵妇，他从小都 很有各样的，因为贵妇细受各样的训练，所以各样的享受啊，各样都有。那十八岁呢他就结了婚，但结婚了一个很平一般的一个医生，不是有钱，就跟他私奔，很勇敢。但是后来呢，一年之后呢，他就离了婚，可能都是因为那个大家的差异太多，可能很多观念。咁後來佢就離咗婚之後，就翻翻呢個維也納嘅地方啦。咁後來咧，從一個導演去談戀愛，個導演咧又好快又結咗婚。咁女嘅於是就去咗一齊跟個導演就去咗荷里活嚇，荷里活發展。咁當中荷里活，你知荷里活各樣嘅聲色犬馬係嘛，更加係好多嗰啲啊。如果你相信嗰個背後嘅究竟係咩勢力咧，就好複雜嚇。咁好多毒品啊，各樣嘅嘢好多。結果咧，佢就墮落啦，犯罪啦，哇！結果犯咗好多事情啦。結果咧，呢個丈夫都離婚，同佢離婚。於是咧，佢就最尾翻翻去，佢有錢咧，仲有錢啊，所以翻去巴黎去享受生活，繼續追求各樣嘅生活啊。咁咧，但係心靈裏邊覺得好痛苦啦。經過兩次嘅婚姻啊，更加佢仲未知道自己點，但係佢有一次睇到一個。報紙看到一個叫做史懷哲，一個基督徒的醫生，史懷哲是宣教，他在非洲宣教，歐洲，他們就回來，於是他記得以前很小時候就讀過史懷哲的一些傳記，所以他就去見他，他是很有各樣的勢力，所以隨時可以見人，約他，跟著跟他在教堂裡面相遇，在當中就被他感染。这个史懷哲的分享里面，于是当他这个史懷哲回非洲的时候，他就说我要跟着你去，于是他就去了一个非洲的地方，开始在那里很落后很贫穷的地方，开始去帮人家换绷带啊，小孩啊，帮小孩子冲凉啊，做各样的麻风的人啊，帮他们喂他们吃东西啊，所以他完全改变了，因为他认识到真正的是怎樣。他臨死的時候寫了一本書，那本書的中文翻譯是我以前曾經追求要得到的一切，他以前追求的一切對他來說是一個空虛，一個不實在的東西，但他最後是走上一個真實的一個目的，一個目的，一個目標，他走到一個很清楚的方向。所以我們要同心，又要同一個方向，更加要同一個步伐，同一個步伐，我同一個步伐就是我哋點樣？我哋一定要隨從聖靈啦，係咪？隨從聖靈，隨從真理嘅聖靈。如果你唔隨從真理嘅聖靈，我哋唔隨從神嘅話語，我哋一定會走歪咗。所以我哋要同神一齊同步啊！唔好走先過神，又唔好咧唔肯行歪咗，係嘛？咁呢個係羅馬書講到咧，我哋如果係隨從聖靈咧，就唔會面對各樣嘅敗壞同埋死亡。我哋信咗主，仍然可以要繼續去保持呢個成聖嘅過程。咁仲有咧，同一個目的喎，同行嘅時候，同一個目的嚇。頭先都講到呢個羅馬書八章廿九節啦，講到我哋要像佢嘅長子耶穌基督係嘛。咁呢有個古仔咧，好有意思咧。咁講到一個呢個古仔嚟嘅啫嚇，唔係真。但是都講出一個目的的一個重點，就是有一個天使見到有一對老夫婦，他們很辛苦，辛苦一輩一世，於是他就說我給你三個願望，於是第一個老婆就說我希望可以吃到烤雞，這樣就BJ Costco， 老先生立刻說哎呀，你又浪費了一個的願望了，三個願望都浪費了，真的嬲起上嚟話，最好呢個雞咧封住你嘅口啊！哇，即係於是第二個願望即刻發生，即係佢個太太即刻個雞飛封住佢口。於是天使話：仲有最後一個，於是嗰個老先生冇辦法啦。咁梗係咧，太太唔好受苦啦嚇。於是咧，將只雞快啲拎走啦，消失啦。咁三個願望就冇曬咯，係嘛？咁呢個我哋要明白我哋嘅目的啊！我哋要明白我哋目的。如果我哋人生你唔明白，目的的時候，我們很多東西，很多願望，很多東西都是過眼雲煙，還有是沒有達到真正的最終，我們走完一生之後就很可惜，人生
裏邊咧，我哋好多時候人好多人睇，我係最要做主角啊！嗰幅畫裏邊我係主角，其他都係配角，努力去將自己擺成為主角，但係其他其實可能我哋只係嗰幅畫裏邊其中一個部分，唔係嗰個主要嘅景。點解一定要係嗰個景咧？當我哋明白我哋嘅目的，我哋實際係點樣？耶穌神要我哋嘅目的就係我哋像佢，係最好嘅目的。因為我哋像神係最寶貴，所以我哋要清楚啊。咁最尾咧，同咩咧？我哋話仲可以揾好多，但係我哋要話同一個能力咯。啊，撒加利亞書話：非勢力，非才能，靠耶和華嘅靈方能成事，係嘛？所以我哋一定要係同神同行，一定要同佢一齊嗰個能力一齊啊嘛，係咪啊？我哋成日都好中意能力啦，今日好多。一啲嘅宗派強調啊，我有施行呢啲神蹟奇事啊，啲能力，我哋好容易又追求各樣嘅勢力啦，係嘛？但係如果我哋啲勢力能力都唔係響神裏邊嚟嘅時候咧，我哋就係白白嘅浪費我哋一生啦。耶穌嚟嘅能力有咩能力咧？耶穌嚟嘅能力，第一個能力佢就勝過一切嘅權柄，係嘛？勝過撒旦嘅權柄。所以佢嘅能力係勝過一切。你話誒，佢都被釘死，好軟弱，但係佢係。藉住呢個佢勝過啊，勝過呢個世上所有嘅勢力啊！有啲人話千軍啊，萬馬，好多人都啊都唔勝唔過呢個耶穌基督，因為耶穌基督都冇用各樣嘅方式，就有成千上萬嘅人咧跟隨佢啊！今日我哋全世界裏邊有成千上萬嘅人都跟隨耶穌，耶穌唔係用各樣嘅威權咧去逼人。跟從佢係個個都甘心樂意。第二個耶穌嘅最大嘅能力就係佢勝過呢個罪惡啊，勝過撒旦啊嘛。所以我哋話人生裏邊，我哋最大嘅兩個能力係咩啊？我哋不怕權勢，我哋有耶穌基督嘅時候，我哋站穩喺耶穌基督裏邊啊，我哋可以發聲係嘛？我哋可以表達真理，用愛去行啊，去行一切嘅事情。最近啱啱過去六四啦，六四我唔知點啦。一講六四，大家個個即刻緊張啊！但係六四裏邊睇翻六四嘅時候，好多古仔嚇，好多古仔。有啲嗰陣時六四嘅時候話係參與嘅人，而家變咗反，而家反對六四，喺度講好多相反嘅嘢嚇。嗰陣時佢哋係咩緣故去參加六四咧？我哋記得嗰陣時，我喺香港嘅時候，我都冇辦法瞓得著覺嚇。咁而家咁，而家睇翻六四嘅時候，好多有啲人當時嘅唔願意開槍嘅軍官被監禁啦，佢哋出嚟講啦，見證啦，講翻以前咁樣點樣啦。有啲係當時去開槍嘅人，佢點樣後嚟遇翻嗰個俾佢開槍嘅人啦，啊，彼此去講見證啦，非常之感人啊！啊，呢個就係嗰個生命啊！我哋勝過一切嘅邪惡嘅勢力，係透過更加重要。我哋勝過呢個嘅罪惡嘅勢力，係我哋人生裏邊最大嘅一個困難，就係罪惡嚇。咁我點樣去謙卑同神同行咧？講咗咁耐，哇，講咗好耐啊，九鐘啦嚇。咁好簡單講，第一個就跟隨主嘅榜樣啦。同行嘅時候咩經文啊？一想諗到行在神嘅恩典光明中啦，你會係我哋如果話同神相交，仍然喺黑暗裏行，就係講大話。蒙真理，我哋行喺光明裏邊，就係神嘅光明裏邊咧，就能夠彼此相交，弟兄姊妹啊，亦都同神嘅兒子相交，亦都神嘅血補血咧，能繼續洗去我哋嘅罪啊。Mother Teresa 有一次問佢其中一個同工，佢話：當你做錯咗嘢嘅時候，你有啲咩感受啊？咁對方話：我覺得好即係悲。即係卑下咯，屈辱啦，係咪覺得咁？但係 Mother Teresa 話：你唔好忘記呢個機會喺呢個事情裏邊嘅機會，就係你學習到謙卑啊！你學習到謙卑，真正喺神嘅面前，我哋去認罪悔改咧，係一個真實嘅一個謙卑嘅一個好重要嘅過程嚟嘅啊！如果我哋冇嘅時候咧，我哋好難喺謙卑嘅道路上邊咧係有進展啊！第二個咧就係行在愛中啦，行在愛中嚇，行在愛中，咁又係嗰個呢個要憑愛心行事喎。呢個愛咧，好似基督愛我哋嗰種愛啦，然後為我哋舍己喎，嗰種愛更加係一個我哋呢種如果真係愛心去行嘅時候咧，就係一個馨香嘅祭物獻俾神。
實際一個愛的生命啊。咁又係呢個聖伯爾納督啦，我哋以前都講過啊，佢提出咧有個四種嘅愛喎嚇啊，四種嘅愛啊，唔係有另外呢個 C.S. Lewis 提到四種愛啦，佢有另外一個角度，佢第一種係為自己而愛，去愛自己喎，呢種自私嘅，即係未信主啦，可能係嘛？為自己而愛自己，咁如果我哋話信咗主，但係又愛為自己而愛自己，咁即係我哋根本就唔係一個真正明白救恩嘅人啦。第二個就話我哋為我哋自己愛神喎，呢個就好好多時候我哋第初步啦，呢個係一個初嫁嬰孩嘅時候，我哋為咗自己去愛神啦，都係繼續諗住自己啦。我話哇，基督教信耶穌應該係對俾我好處噶嘛，嘛有好處嘅應該係理所當然噶嘛。今日好多今日我哋西方嘅基督教好多都仲陷入呢種好似信耶穌就係一個。我哋要得到我哋要得嘅嘢，就係如果得唔到嘅就埋怨啊，各樣嘅嘢。第三個咧就話，我哋為咗神嘅緣故愛神，開始進入咗情況，我哋開始去唔自私咁樣去渴望咧，去按照神為咗神去愛神啊。咁第四個佢話更加重要就係第四個層次，佢話我哋為咗神嘅緣故嚟愛自己。原來神最終嘅就係要我哋係達到最高嘅一個狀況，佢話，所以神係好想我哋真係珍惜自己、愛自己，而喺當中就係按照佢嘅意思嚟生活，係嘛？而當中榮耀神，係嘛？喺當中，如果我哋真係能夠明白，最終原來我哋係為咗神嘅緣故，我哋唔會浪費我哋自己嘅時候，我哋就真係去一個真正嘅響行響神嘅愛裏面。如果我哋係珍惜自己嘅時候，我哋都啊～我願意人點樣待我，我點樣待人，能夠發揮出嚟嘅時候，就更加係產生個作用。第三個咧就係話要行在聖靈裏邊。頭先講，呢個真係冇辦法唔再強調嘅，即係我哋基督徒嘅生命咧，係而家係隨從聖靈而行嘅，唔可以隨從律法、隨從各方面嘅嘢，因為聖靈而行就必放縱，必不放縱肉體嘅情慾。我諗下啲情慾嘅事情，今日你話我都冇殺人放火啊，但你睇下好多呢啲嘅背後，呢啲嘅情慾啊，呢情慾啊，啊唔係話情慾一定係奸淫啊，嗰啲污穢啊嗰啲，唔係喎，仲有好多增勁啊、結黨啊呢啲，全部咧有仇恨啊，仇恨本身就帶嚟咗各樣嘅敗壞啊。聖經我哋就話。有怨恨的時候就有説謊，亦都口出毀謗的説話。咁所以呢度睇到呢個嘅，如果我點樣勝過啊？話順從聖靈就得啦，就不放縱肉體情慾啦。信服啊，順從啊，順從佢啊。咁你選擇順從佢嘅時候，佢就會俾我哋力量去勝過呢啲致死呢啲惡行。佢哋唔再喺我哋當中咧。當然不是一次過，但我們每次依靠聖靈都可以那一次裡面得勝，不斷得勝的時候我們就更加強壯我們的生命。第四就是行在智慧裡面，他說你要愛惜光陰，用智慧和外人相交往。智慧在哪裡？敬畏耶和華智慧開端，所以我們需要去認識神的話語，在當中常常去親近神，得著智慧。很多時候我們今天追求很多知識，好多知識爆炸，知識爆炸，我識啲呢啲，我係新嘅發現啊，咩新嘅科學發現啊？但係點樣樣咧？啊，有呢啲嘢點樣咧？我哋如果忽略咗，從智慧裏邊就係按照神嘅意思而生活，咁有咩智慧可言咧？我哋有嗰啲嘢有咩用咧？嗰啲當我發現一個新嘅發現嘅時候，只係又再將我哋帶入一個更大嘅一個裏邊，哇！原來我仲有好多嘢未知喎，啊！你我哋搞個病毒搞咁耐都未搞得掂啊！我哋有咩辦法咧？所以我哋睇到咧，我哋如果真係願意成為明哲嘅人，我哋需要喺神嘅話語裏邊同佢親近，同埋喺當中有一個實際互動裏邊去明白真正我今日當怎樣行咧？我哋話神嘅旨意啊，好明顯嘅，神嘅旨意必定成就，神一定會翻嚟，呢個旨意冇辦法改變噶啦。神嘅旨意亦都係一般喺聖經裏邊好清楚噶啦。神嘅旨意更加係我哋成日都關心嘅，就係我而家應該做啲乜嘢。我聽日要做啲咩？我呢個決定我點樣做啊？我哋需要神嘅智慧嚟做決定啊！而最尾一個咧就係、因為去翻前邊就係我哋必須有神嘅話語指導我哋嘅睇法啦、啱啊、價值觀啊。
最尾就行喺善工裏邊啦。以弗所書二章十節話：我哋原係佢工作，喺基督耶穌裏邊造成嘅位置，叫我哋行善啊。就係我哋所預備叫我哋行嘅，就話神預備我哋要點啊？救我哋係為咗要我哋成就一個善工。呢、這個善工好大啦，唔係淨係做善事，同埋包括咗各樣嘅嘢啊。我哋啱啱聽到呢個中國裏邊呢個李克強啊講到話，中國有6億嘅人啊。每個月1000元人民幣咋，咁呢樣於是啊好多爭論啦，好多嘢，結果又話收翻啦咁樣講啊。但係咪事實咧？人哋話去睇翻中國嘅數字加起上嚟都有真係5億幾嘅喎，真係差唔多嘅喎。所以睇到呢、這個，我哋話咁，我哋點樣對待咧？啊，我哋點樣去睇啊？今日我哋有啲咩可以做？大把嘢要做，全世界好多人又好需要啊！我哋特別嚇我哋。可以做的實在太多，可以做的很多的善功實在太多。今天我們有沒有去做呢？有沒有做？這個是我們謙卑同神同行的一個很具體的，神說我們眷顧孤兒寡婦就是一個真正的虔誠。所以我們真的要想一下，我們究竟做基督徒是怎樣呢？我們有多真實呢？我們是不是真的有一個這樣的行公義、好憐憫、存謙卑的心與神同行的狀況。我們每一天的生活呢，就是這個考試和一個操練，不斷在這個疫情當中，我們也是一個考試。我們怎樣考試，我們怎樣看事情，怎樣去行動，怎樣去各樣的事，實在我看到很多個功課也是一個操練的機會。咁全謙卑與神同行嘅時候，係要弄清楚自己係邊個。神係神就係神，我係人，更加我喺裏邊我嘅角色，佢點睇我係嘛？所以我哋有冇尊佢為神咧？係佢係咪我哋嘅主人咧？啊，乜嘢係我哋生命嘅優先？我哋成日問乜嘢係我哋生命嘅優先？啊，呢啲優先係咪喺神裏邊係一個？比較啱嘅，或者係真係繼續優先啊！喺而家裏邊有時有啲優先，可能係一啲情況裏邊又急啊，又危險嘅，我哋話即刻做啦，優先啦，又病啊，即刻要去醫啦，係嘛？咁呢啲係，但係呢個優先亦都相對於我哋話，我哋去親近神啊嗰啲好人，佢哋好似唔優先喎，好重要嘅喎，但係唔優先喎，我都唔做住都得嘅啫。於是我哋一路拖延咧，於是我哋同神之間嗰個智慧咧又減少啦，我哋各樣嘢唔認識嚇。我哋係咪著好似細路仔咁樣單純嚟到信靠佢、尋求佢帶領同幫助？其實我自己搞掂，乜都自己搞掂嚇。我係咪要有與佢同行咧？我係真係頭先講到一齊嘅同行裏邊嘅同心啊、同方向啊、同步伐啊、同目的啊、同努力、同能力啊，或者我哋係咪喺當中有嗰幾個行啊、5個行啊？我哋係咪真係咁樣咧？實在我們需要神的幫助，我們需要謙卑來到神面前認識我們自己的狀況，而在當中去實際的去操練每天的考試，我們去考試。我想跟大家唱一首詩歌，牽引，大家都懂得唱的了，我們一起來唱好嗎？
好，咁我哋咧而家就系圣餐嘅时间啦，系咪啊？圣餐，咁大家系咪准备咗饼同埋杯啦？已经准备咗，准备晒啊！哇，大家各色其色，今日啊，我哋都一齐去共同嘅纪念主。唔系你杯，攞杯嚟。你是不是拿着新杯来？那我们都一起来预备好，啊，大家都有饼和杯，我们很开心，我们可以一起去纪念主。我们都一样是这样，我们可以到时呢就抹开，虽然我抹开，啊，象征我们都是虽然是隔咁遠，但我哋一齊都擘開嚇，咁，咧我哋係擘餅嚇，一齊係我一個身體，但我哋一齊去擘餅。咁我哋記得呢，這個好重要嘅時刻咧，就係，是，耶穌喺呢個被賣嘅時候，最後嘅晚餐啊，佢就訂立一個新約啊。之前就係呢個逾越節晚餐，咁呢個新約咧就係，是，透過呢個嘅象徵咧，代表住佢為我哋死同埋流血嚇。咁所以呢個係非常之重要嘅，擘開嘅身體，亦都我哋飲佢嘅血嚇。所以當時嘅猶太人唔係好明白咩飲佢血啊，哇，做咩咁恐怖嚇？咁但係我哋今日都明白，我哋今日有咗成本聖經，我哋可以更加明白。所以我哋今日好感恩，我哋有份於呢個神嗰個計劃喺創世以前，我哋今日都經歷到啦。我哋願意我哋帶住感恩咧。去享受嚇，咁我哋咧擘咗餅嚇，亦都一齊就一次過嚇，就擘咗餅，又先食餅，然後就飲杯嚇，我哋就唔再間隔啦，係嘛？咁我哋一齊嚟先祈禱嚇。天父，我哋多謝你俾我哋有呢個咁豐富嘅救恩，係世上任何嘢都冇辦法換嘅。我哋想買都買唔到，我想賺都賺唔到，但係你白白嘅賜俾我哋。你愛我哋嘅心已經顯明喺十字架上邊。今日我哋真係讓我哋更認識我哋自己嘅時候，喺你嘅恩典裏邊，我哋更多嘅靠近主。我哋感謝主耶穌，你今日喺天上去定睛睇住我哋，好似昔日睇住司提反一樣。你睇住我哋點樣去學習你走完地上嘅人生。你俾我哋有生命，賜查咗聖靈，再一次嚟到我哋當中。去让我们充满我们带领我们，好像昔日你在地上完全依靠圣灵去行事，今天我们也都在学习怎么样。求主你带领我们，让我们今天饮了这个，吃了这个饼，饮了这个杯，在这个月里面我们再一次继续征战，继续去靠住你，我们去得胜，得胜在我们自己的生命当中，得胜在各样的败坏的权势面前，我们靠住你跨城，主你帮助我哋，亦都我哋喺各样嘅软弱当中，你俾我哋因住同你嘅同在，你俾我哋嘅生命，我哋可以有胆量，有各样嘅力量去胜过。我哋感谢你，听我哋祈祷，奉耶稣基督嘅圣名，阿门。好，我哋而家咧就一齐睇住啊，大家个饼你都有啦嗬，第嗰个饼我哋一齐抹饼啊！我又分一半俾我太太，哇，好好啊！咁我哋一齐咧，而家咧就先，大家都有杯啦，啊，咁我哋一齐去纪念主，嗯，呢个主耶稣嘅宝血，我哋带住信心领受佢血洗净我哋一切嘅罪，胜过一切嘅罪恶。好，我哋一齐用主祷文嚟感谢我哋神，亦都愿意用主祷文嚟表达我哋嘅愿意嘅心。我们在天上的父，愿人都尊你的名为圣，愿你的国降临，愿你的旨意行在地上，如同行在天上。我们日用的饮食，今日赐给我们，免我们的债，如同我们免了人的债，不叫我们遇见试探。救我们脱离凶恶，因为国度、权柄、荣耀，全是你的，直到永远。阿门。感谢主。我们现在请下 Maria， 你有没有报告呢？今天继续
係 Sunday School 係查呢個啟示錄啦。同埋我哋 Friday 就仲有個 fellowship 啦，都係繼續係查緊羅馬書。咁啊，有冇其他嘅補充？嚟緊嘅星期五咧，啊，繼續查羅馬書係啊第十一章，係啊 Norman 帶啊，前晚我哋嗰個查經咧有17人出席嘅都幾多，咁啊希望你哋可以參加啦。系啦，大家都把握機會參加啦，喺網上噶嘛，嗬，嗯。係，而家 Friday Show Fellowship 都 average 都有17-18人。17係啊，星期五晚17啦，啱前晚。Yeah。係啦，OK。好，咁我哋而家就一齊嚟。Julie。嗯。結束呢個崇拜先，一齊嚟唱三一眾嚇。OK。讚美真神万福音，听神赞美我唱歌，听神万我们多谢你给我们今天一同的敬拜，在我们的生命当中你继续带领我们，特别在这个疫情当中我们继续仰望，保守我们出入平安，也都带领我们继续去帮助每一个有需要的人。我们弟兄姊妹当中刚才分享的需要你知道，求主你都亲自的和我们一起解决一切我们很难解决的问题。我们感谢赞美你，愿主你带领我们这个礼拜的生活，我们期待主啊，主你更加快嘅俾我哋能够面对面可以一齐，我哋感谢你，听我哋祈祷，奉耶稣基督嘅圣名。姊妹，我哋就結束崇拜啦嚇。咁因為我又要去第二個主學啦，所以咧就而家交俾Donna 啦嚇。咁你大家睇下點樣啊？我就先交 host 俾 Donna 先嚇，等陣先。